എല്ലാറ്റിൻ്റെയും അധിപതി, മുഴുവൻ കാഴ്ചയും നിന്റെ ഇഷ്ടപ്രകാരമാണ് നടക്കുന്നതെന്ന പോലെ. നീ എല്ലാം ഒരു പുതിയ തലത്തിലേക്കുയർത്തുന്നു. നിനക്കൊരു അതുല്യമായ ചാരുതയുണ്ട്. ഒരു നിശ്ചിത സമയക്രമത്തിൽ ബന്ധിക്കപ്പെടാൻ നീ ആഗ്രഹിക്കുന്നില്ല. നീ നിന്റെ സ്വന്തം സമയത്തിലാണ് ജീവിക്കുന്നത്. നിന്റെ സൗന്ദര്യം എല്ലാ അതിരുകളും കടന്നു പോകുന്നതാണ്. നിന്റെ നഖങ്ങളെ 3 വ്യത്യസ്ത നിറങ്ങളാൽ അലങ്കരിച്ചിരിക്കുന്നു. ക്രോപ്പറൊപ്പും അയഞ്ഞ ജീൻസും നിന്റെ അരയെ മനോഹരമായി പൊതിഞ്ഞിരിക്കുന്നു. നീ വെളിച്ചത്തെയും നിഴലിനെയും ഒന്നാക്കി കലർത്തുന്നു. നിന്റെ ശരീരം എന്നോടൊപ്പം ഇങ്ങനെ ഇഴുകിച്ചേരുന്നു. ഈ പ്രണയം ഇത്രയും മനോഹരമാണെങ്കിൽ അത് യാതൊരു വിലയും കൊടുക്കാതെ എങ്ങനെ ലഭിക്കും? നിന്റെ രഹസ്യം എപ്പോഴും എന്നോടൊപ്പം സുരക്ഷിതമായിരിക്കും. അതുകൊണ്ട് നിന്റെ ഹീൽസ് ധരിച്ച് ഡാൻസ് ഫ്ലോറിലേക്ക് വരൂ. പറയൂ, നീ എന്റെ കൂടെയാണോ? നിനക്ക് എന്താണ് വേണ്ടതെന്ന് സുരക്ഷ തീരുമാനിക്കും. കാരണം എന്റെ സമീപനം വളരെ തീവ്രമാണ്. നീ വെളിച്ചത്തെയും നിഴലിനെയും ഒന്നാക്കി കലർത്തുന്നു. നിന്റെ ശരീരം എന്നോടൊപ്പം ഇങ്ങനെ ഇഴുകിച്ചേരുന്നു.
ഒരു കാട്ടുമൃഗം പോലെ നൃത്തം ചെയ്യുന്നു. உடல் என் முடது பரவும் நெருக்கமாக இணைகிறது. இந்த காதல் எவ்வளவு இனிமையானதாக இருந்தால் அது எந்த விலையும் இல்லாமல் எப்படி கிடைக்கும்? உன் ரகசியம் எப்போதும் என்னிடம் பாதுகாப்பாக இருக்கும். கதவுகளுக்கு பின்னால் உன் வேறொரு முகத்தை நான் பார்க்கிறேன். அதன் ஒரு சிறிய ஒளி வீச்சை மட்டுமே மக்கள் நடன அரங்கில் காண்கிறார்கள். நீ ஒரு காட்டில் விலங்கினால் நீ நடமாடுகிறாய். நான் இங்கிருந்து சென்று விடுவேன். அதனால் உன் ஹீல் சனிந்து நடன அரங்கிற்கு வா. சொல், நீ என்னுடன் இருக்கிறாயா? நீ எப்போதும் என்னிடம் பாதுகாப்பாக இருக்கும். நீ எவ்வளவு கட்டுப்பாடற்றவளாகவும் கவலையற்றவளாகவும் இருக்கிறாய் என்பதை யாருக்கும் தெரியாது. ஆனால் மூடிய கதவுகளுக்கு பின்னால் உன் வேறொரு முகத்தை நான் பார்க்கிறேன்.
இப்போது நான் உணர்ச்சிகளால் நிரம்பி இருக்கிறேன். இன்றிரவு முழுவதும் நீ என்னுடன் இருக்க வேண்டும் என்று நான் விரும்புகிறேன். നിനക്കൊരു അതുല്യമായ ചാരുതയുണ്ട്. ഒരു നിശ്ചിത സമയക്രമത്തിൽ ബന്ധിക്കപ്പെടാൻ നീ ആഗ്രഹിക്കുന്നില്ല. നീ നിന്റെ സ്വന്തം സമയത്തിലാണ് ജീവിക്കുന്നത്. നിന്റെ സൗന്ദര്യമെല്ലാ അതിരുകളും കടന്നു പോകുന്നതാണ്. നിന്റെ നഖങ്ങൾ മൂന്ന് വ്യത്യസ്ത നിറങ്ങളാൽ അലങ്കരിച്ചിരിക്കുന്നു. ക്രോപ്പ് ടോപ്പും മയഞ്ഞ ജീൻസും നിന്റെ മനോഹരമായി പൊതിഞ്ഞിരിക്കുന്നു. നീ വെളിച്ചത്തിൽ
ഇപ്പോൾ ഞാൻ വികാരങ്ങളാൽ നിറഞ്ഞിരിക്കുകയാൽ ഇന്നത്തെ മുഴുവൻ രാത്രി നീ എൻ്റെ കൂടെ ഉണ്ടാകണമെന്ന് ഞാൻ ആഗ്രഹിക്കുന്നു. നീ എത്രത്തോളം സ്വതന്ത്രയും നിയന്ത്രിക്കാനാകാത്തവളുമാണെന്ന് ആർക്കും അറിയില്ല. പക്ഷേ അടഞ്ഞ വാതിൽ നീ മറ്റൊരു മുഖിൽ നിറഞ്ഞു കാണൂ. നീ ഒരു കാട്ടുമൃഗം പോലെ നൃത്തം ചെയ്യുന്നു. உன்னுடல் என்னுடன் இவ்வளவு நெருக்கமாக இணைகிறது. இந்த காதல் இவ்வளவு இனிமையானதாக இருந்தால் அது எந்த விலையும் இல்லாமல் எப்படி கிடைக்கும்? உன் ரகசியம் போதும் என்னிடம் பாதுகாப்பாக இருக்கும். நீ எவ்வளவு கட்டுப்பாடற்றவளாகவும் கவலையற்றவளாகவும் இருக்கிறாய் என்பதை யாருக்கும் தெரியாது. ஆனால் மூடிய கதவுகளுக்கு பின்னால் உன் வேறொரு முகத்தை நான் பார்க்கிறேன். அதன் ஒரு சிறிய ஒளி வீச்சை மட்டுமே மக்கள் நடன அரங்கு காண்கிறார்கள். நீ ஒரு காட்டுக்கு விலங்கை போல விடியும் நேரத்திற்குள் நான் இங்கிருந்து சென்று விடுவேன். அதனால் உன் ஹீல்ஸ் அணிந்து நடன அரங்கிற்கு வா. சொல், நீ என்னுடன் இருக்கிறாயா? நீ என்ன விரும்புகிறாய் என்பதை கவனமாக யோசி. ஏனெனில் என்ன அணுகுமுறை மிகவும் தீவிரமானது. நீ ஒளியையும் நிழலையும் ஒன்றாக கலக்கிறாய். உன்னுடைய என்னுடைய காதல் நெருக்கமாக இணைகிறது. என்னுடைய போலவே போலவே இனிமையானதாக இருந்தால் அது எந்த விலையும் இல்லாமல் எப்படி கிடைக்கும்? உன் ரகசியம் போதும் என்னிடம் பாதுகாப்பாக இருக்கும். நீ எவ்வளவு
எவ்வளவு கட்டுப்பாடு